사연을 좋아합니다. 술 한 방울에도 붉게 달아오르는 내가 와인을 좋아한다 말하는 게 허세스러운가 싶어 와인을 좋아할 수밖에 없는 이유를 장황하게 나열한다. 와인을 좋아하는 이유. 잔을 비우게 하기보단 잔이 비지 않게 채워져서 좋아. 술자리가 유독 많던 대학 시절, 사람들과 함께하는 술자리는 좋았으나 술은 늘 부담스러웠다. 다 같이 한 잔, 두 잔 술잔을 비우다 보면 나만 늘 먼저 취하기 일쑤였다. 속도에 맞춰 잔을 비워내는 게 스트레스가 된다. 잔은 다 비우고 술을 받는 게 예의라 배웠는데 와인은 달랐다. 각자의 속도로 즐기고 상대의 잔이 비지 않게 채워주는 와인의 문화. 술로부터 살아남으려 술게임도 목숨 걸고 임하던 알쓰인 나에게 와인을 좋아할 수밖에 없는 이유가 된다. 한 모금 한 모금 음미하며 오롯이 와인을 즐길 수 있어서 좋아. 음미한다는 단어가 가장 잘 어울리는 술이 바로 와인이 아닐까? 아름다운 빛깔을 음미하고 향긋한 향을 음미하고 혀끝으로 머금은 풍부한 맛을 음미한다. 그저 취하기 위함이 아닌 와인과 함께하는 그 순간순간을 음미한다. 한 모금 마신 뒤 각자의 방법으로 와인을 표현하고 나누는 그 순간도 좋다. 묵직한 바디감에 리치하면서도 부드러워. 초콜릿처럼 달콤 쌉싸름하고 푸르른 습향기가 느껴져서 좋아. 스모크와 노크 향의 바닐라의 우아한 기쁨이 있달까? 연기력 무엇? 한참 와인에 대해 이야기를 나눈 후 그 표현의 맛과 향에 따라 한 모금 더 음미해본다. 퍼지는 향긋함과 함께 와인의 묘한 매력에 취한다. 와인이 만들어내는 소리들이 좋아. 코르크를 딸 때 퐁 소리. 따를 때 나는 꿀꿀꿀 소리. 아, 너무 좋다. 잔이 부딪힐 때 나는 팅 소리가 좋다. 와인에 취해 듣는 재즈 그리고 우리의 대화 소리도 참 좋다. 와인, 재즈, 사람. 마실수록 더 알고 싶고 알수록 더 어려워지는 매력이 좋아. 더 깊고 진한 취향이 생기길. 천천히 그리고 잔잔히. 천천히 달아오르는 내 얼굴만큼 한 모금 한 모금 잔잔한 여유를 느낀다. 한 잔을 다 비우고 와인잔을 들어 비춰보면 불금이 지나간 자리, 보랏빛 잔상이 썩 마음에 든다. 와인이 머물다 간 잔과 혀끝에 와인의 향이 배인다. 사실 치즈 먹으려고 와인 마신다. 술 맛을 알아야 어른이라는데 난 아직 한참 멀었다.